আদালতর রায়ে জীবদ্দশার এক যুগ পূর্বে বন্ধ অই যাইন্যে চলাচলর একমাত্র রাস্তা ফেরত ফাইয়্যে ষাটোর্ধ্ব নূর হোসেন। সেপ্টেম্বরর 18 তারিখ বুধবার এরহম আনন্দঘন দৃশ্যর অবতারণা ঘইট্যে রাউজান উপজেলার উরকিচর ইউনিয়নর 4 নম্বর ওয়ার্ডর মকবুল সারাঙর বাড়ির খলিলুর রহমানর বাড়িত। জানা গিয়ে, খলিলুর রহমানর দুই ফোয়া নূর হোসেন এবং নুরুল হকর পৈতৃক সূত্রে প্রাপ্ত বসত ভিডার একমাত্র রাস্তাও আছিল নুরুল হকর ভিডের অংশত। এক যুগ আগে নুরুল হক তার ভিডের অংশ তার ভাই নূর হোসেনরে ন দিয়েরে সুলাইমান নামক জনৈক এক মানুষর হাছে বেচি দে, যার হারনে এই রাস্তা দিয়েরে নূর হোসেনর চলাচল বন্ধ অই যায়গই। শেষ পর্যন্ত আদালতর শরণাপন্ন অয় নূর হোসেন এবং অবশেষে আদালতর রায়ে এই রাস্তা দি চলাচলর অধিকার ফেরত ফাইয়্যে নূর হোসেন। আর জাগা মানে মাধ্যমে মানুষর সহযোগিতা গইজ্জুম, ওরা আই দিই, তারপরে এই মাধ্যমে আই মামলার মাধ্যমে ইনশাআল্লাহ আঁই পাই। দীর্ঘ এক যুগ আইনি লড়াই শেষে নিজর বাপদাদার সম্পত্তি আর চলাফিরার রাস্তা ফেরত ফাইয়েরে স্বস্তির নিঃশ্বাস ফেলাইয়্যে ষাটোর্ধ্ব নূর হোসেন সহ তার পরিবারর সদস্য অলে। এহন আঁরা হতা অইলদে, আঁরা আজিত্তুন 10-12 বছর আগে আঁরা ইন্দি ছোট থাকি আসা যাওয়া গইত্তাম। আসা যাওয়া গরনর ফরে তই আঁর চাচার হাছে জাগান আছিল। আঁর আব্বা হইয়ে দে, আঁর চাচা, হনদি যদি জাগান বেচস, আঁর ফোয়া হদি, আঁর ফোয়াছা বেশি। এরফরে আঁর চাচা কেন গইজ্জে, আঁরারে ন হই, ন জানা অবস্থায় জাগা অন্য যার হাছে বেচি ফেলিয়ে। ইয়ান উনার ফর ওরা ওয়াল দি ফেলি, আঁরার চলাচল বন্ধ গরি দিয়ে চারিমিক্কে। আঁরা এক্কে যাই ন ফারির, উইক্কে যাই ন ফারির। আঁরা বউত হষ্ট আজি 12 বছর জীবন যাপন গইজ্জি। এরফরে ওর হাছে গেলাম, ওর হাছে যাই হইদ্দে জাগান অনে লইয়ন, আঁরার তো জাগান দরহার আছিল। অনে আঁরারে জাগান কিছু টিয়া লাভ দি রানো, আঁরারে দি ফেলন। ও হদ্দে না, আঁরারে ইয়ান হতা হইয়ে হদ্দে আঁরা পাঁচতার বাইঞ্জে, তিনতার বাইঞ্জে, তোরার রাস্তা অইতো নু, কিছু অইতো নু, তোরার নামে তোরার আরো ক্ষয়ক্ষতি অইবো, তোরা উল্টো ফুল্টো কিছু ন গইস, আঁরারে যে হনো মারমুখী মানে বিভিন্ন ধরনর হুমকি দিতো আঁরার ফ্যামিলিরে। এরপর আঁরা আদালতে যাই, উগ্গা মামলা গইজ্জি, মামলা গরনর ফরে আজিয়ে এই জাগান দহল দেওয়ানির মধ্যে আজিত্তু 1 মাস আগে ইতারা হাজ শুরু গইজ্জে। হাজ শুরু গরনর ফরে ওরারে আঁরা মানা গইজ্জি, অনরা হাজ ন গইজ্জন, ইয়ান তো মামলা চলের আদালতে। ইতারা হদ্দে আদালতে হনো হাম নাই, বোর্ডরও হনো হাম নাই, আদালত হাইবার আঁরার সময় নাই। হদ্দে আঁরা যিয়ান ফারি ইয়ান গরি গরি ফেলিয়ুম। এরপর আঁরা কেন গইজ্জি আদালতরে জানাই, আদালত কেন গইজ্জে আজি আঁরারে আজির দিনর মধ্যে দহল দেওয়ানি, বোর্ডত্তুন কর্মকর্তা ফারাই আজি আঁরারে দহল দেওয়ানি দিয়ে। 12 বছর এই অন্ধকার জীবনত্তুন আঁরা আজি এই আলোর ফথে আইয়েরে আলোর রাস্তা গরি দিবার লাই আঁরা ফ্যামিলি ফক্ষত্তুন ওই মহামান্য আদালতর হাছে কৃতজ্ঞতা ধন্যবাদ জানাই। সি প্লাস, চট্টগ্রাম।